लेके आओ, खेल के खोल के लेके आओ, जा নিয়ে বাড়ি চলে যা, যা কিছু দিতে হবে না মাকে। মা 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 তুই না দিলে চলবে না, এরকম ব্যাপার নেই বাবা। লেখে আও, উপর উপর করো, উপর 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 উপর। নাম বল। জানিস না? তুইও জানিস না? তুই ছেলে না মেয়ে? ছেলে বলে দিই। ছেলে। তুই মরেছিলি কীভাবে বাবা? দেখ, দেখতে পাবি। পাচ্ছিস দেখতে? ভালো করে দেখ, চোখ বন্ধ কর, চিন্তা কর, দেখতে পাবি। সামনে দেখতে পাবি। দেখতে পাচ্ছিস তো? हॉस्पिटल? हाँ, कौन हॉस्पिटल देखते पाচ্ছিস बाबा? इसको सब कुछ दिखाओ, देखने का शक्ति दो, बोलने का शक्ति दो बाबा। दिखाओ, सब कुछ दिखाओ, कैसे मरा था, कहाँ पर घर था, प्रेत का सब कुछ दिखाओ बाबा। एक बार पूरा याद दो बाबा, देखने का शक्ति दो, बोलने का शक्ति दो। जय बालाजी बाबा, जय बागेश्वर बाबा, जय सन्यासी बाबा, हर हर महादेव, जय शिव शंभु, शिव शंभु, शिव शंभु, जय बाबा, जय बाबा बजरंगबली, जय बाबा, जय बाबा। दिस शक्ति दाओ, पूरी शक्ति दाओ। देख কোন হসপিটাল দেখছিস, দেখ। হ্যাঁ, পিজি হসপিটাল। ওখানে মরেছিলি? কী করে মরেছিলি? পাথর হয়েছিল? আচ্ছা, কত বছর বয়সে মরেছিলি বাবা? তখন কত বয়স ছিল তোর যখন মরেছিলি তুই? কত? 22-23 বছরে মরেছিলি? তো এই বউটাকে ধরলি কোথা থেকে? পিজি থেকে? এই বউটা পিজিতে গেছিল? কী করতে গেছিল? হ্যাঁ, ভর্তি ছিল? কিসের জন্য ভর্তি ছিল পিজিতে? এরও পাথর হয়েছিল? ওই সেম ওয়ার্ড থেকে ধরে নিয়েছিলি? ওই ওয়ার্ডেই ছিলি? আচ্ছা, তুই বিয়ে করেছিলি যখন মরেছিলি? বিয়ে করিসনি? বাড়িতে কোথায় ঘর ছিল তোর? কোথায় বাড়ি ছিল? হ্যাঁ, জোরে বল বাবা একটু। অনেক দূর কোথায় बाबा? देखने का शक्ति दो, बोलने का शक्ति दो, बोल। কোথায় বাড়ি ছিল বাবা? জানিস না? আর কজন আছে বলতো বাবা? এবার তো ওটা তো দেখতে পাচ্ছিস, কজন আছে দেখ। এ বলছে অনেকজন আছে এখনো। কতজন? জলের দাম দিতে হবে, জলের দাম আমি ছাড়তে পারবো না। তুই দক্ষিণা মাকে কম দেয়, ঠিক আছে, জলের দাম আমি ছাড়তে পারবো না। ঠিক আছে बाबा, गले पे फांस लगाओ, लेके जाओ, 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 लेके जाओ, लेके जाओ, लेके जाओ। मोक्षधाम गमन कराओ बाबा। गले पे फांस लगाओ बाबा, गले पे फांस लगाओ बाबा, गले पे फांस लगाओ, लेके जाओ, गले पे फांस लगाओ, पिच करो, गले पे फांस लगाओ, पिच की तरफ खींचो, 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 लेके जाओ, मोक्षधाम गमन करो, गले पे फांस लगाओ, पिच की तरफ खींचो। जा जा, शरीर पेले बेरिয়ে যা, যা।